줄게. 자, 가봐. 자. 너 왜 와, 너는? 응? 아까 잘 앉아있어. 아까 잘하고 있어요? 화이팅! 야. 다 봤어? 어우, 까칠해, 기집애가. 응? 누구였대? 왜 이랴? 아직 안 깔았어. 아니. 어거거거거. 여러분 안녕하세요, 심미입니다. 반갑습니다. 안녕. 아까 인사해. 여러분, 시나. 오늘은 청주 근교에 있는 후평숲 캠핑장에 왔습니다. 까까랑 오는 거라 어디 멀리 이동은 못해요. 얘가 노견이라 가지고 오늘 청주 근교 가까운 곳으로 왔습니다. 저 옆에 잔치를 벌이시나 봐요. 노래 부르시고 노래 틀어놓고 아주 난리가 나셨네. 반장하고 왔네. 에이, 오늘도 말아 먹었나? 어쩌지? 기자가장장장장장. 아빠 밥 먹어? 엄마, 야. 엄마 먹을 거야? 네가 좋아하는 닭고기다. 닭 삶아왔지. 야, 이거 먹을 거야? 안돼.
가서 조용히 좀 해달라고 좀 얘기해줘. 에이, 피할 수 없으면 즐겨야지 어쩌겠어요, 여러분. 아, 참. 오늘 세팅은 까까랑 잘 수 있게 원래 야전 침대를 깔려고 그랬는데 까까가 또 높은 데를 싫어해요. 그냥 둘이 같이 자려고 경량 매트 깔아놓고 이렇게 매트 하나 깔아뒀습니다. 또 밤에는 날씨가 엄청 추워진다 그러거든요. 그래서 추울 때는 뭐예요? 화목난로. 오늘 화목난로를 또 갖고 왔어요. 그래서 저녁에는 화목난로 피면서 좀 운치 있게 보내보려고요. 노래가 끝날 것 같진 않습니다. 아무래도 지금 거의 정점을 찍는 듯해요. 아리아리까지 나왔어. 점심은 그냥 간단히 먹도록 하겠습니다. 오, 목구멍까지 시원하다. 오, 나이스. 아주 나이스. 우와. 오, 잘 익었다. 고기부터. 아, 간장 안 갖고 왔다. 아. 맛있게 먹겠습니다. 맛있다. 두부가 많은 스타일이네. 아, 또 고기가 많은 게 좋은데. 김치입니다, 김치만두. 김치가 헐빼 맛있어. 맛있다. 보이세요? 엄청 빨개. 매콤하니 맛있다. 깎아봐. 사색을 즐기고 있어. 클라이막스. 뿐이고 뿐이고 당신뿐이다. 까까뿐이고 까까짠. 짠. 짜자잔 지지지지지. 오, 매워. 바람 많이 분다 오늘, 그지? 왜? 뭐 해달라고? 여기 만져달라고? 바람. 오. 더해? 아, 진짜. 잘못 걸렸네. 얘도 관심 있어? 이거 넣고 오뎅 케찹이 중요하지. 맛이나요, 여러분? 케첩도 맛있어.
아, 저 입병 났어요. 피곤해서. 저 터진 거 아닙니다. 짜장면 뭐 묻힌 거 아니에요. 진짜 입병이 잘 나요. 여기가 이래. 빵을 주웠습니다. 과연. 저희 이제 불도 다 피웠고 지금 여기 온기가 엄청납니다. 아까와는 진짜 달라요. 이게 엄청 따뜻해요. 이 맛에 이 동계 캠핑 하는 거 아니겠어요? 오늘은 이제 화로고기, 소고기. 오호. 너무 낭만 있고 좋은데? 지금이야. 소주 한 잔. 한 잔 먹어야죠. 오늘 이거 새로운 소주 있어서 이거 갖고 왔습니다. 새로. 한 점에 한 잔씩 먹겠습니다, 오늘. 이야, 짠. 되게 약하다. 소주 맛이 막 그렇게 안 나는데? 거기에 무조건 와사비. 저는 소고기는 무조건. 그리고 와사비가 얘가 맛있어요. 이 삼광 거. 어떡해. 어쩜 좋아. 와사비. 이렇게. 노가 없어지네? 미쳤네. 와, 나 못 살겠네. 와, 오늘 끝장이다. 나 오늘 달려야겠어. 짠! 와, 술 죽이고요.
고기 오지고요. 한 점 더. 소주에 먹어야지. 짠! 뜨거워. 무슨냐? 겨울은 이 맛이야. 여러분, 동계 캠핑 적극 추천입니다. 짠. 사실 오늘 카드 2월 되는 날이거든요. 뭔지 아시죠, 다들? 월급이 중요한 게 아니야. 카드 2월 되는 날. 짠. 저기죠. 가리 씨랑 먹어서 예쁘다. 샷. 짠. 2차 달려 달려. 와, 장난 아니다. 진짜 잘 익었어. 초장을 안 뿌렸구나. 다 궁합이 있다고. 초장을 왜 안 뿌렸니? 치즈에 이게 진짜 존맛이야. 술도 맛있고. 여러분 막잔. 자, 짠. 일단 소주 한 잔 먹고 가야겠어.
원래 뚝배기에 순두부랑 육개장 끓여 먹으려 했는데 근데 너무 면이 땡기는 거지. 오늘은 너다. 짠. 젓가락 타는 거 아니야? 맛있다. 너무 맛있다. 지금 씻고 다 정리 좀 하고 이제 자려고 합니다. 여러분 좋은 밤 되십시오. 그럼 우리 내일 아침에 만나요. 저는 이만 자도록 하겠습니다. 굿밤. 꼬소리가 춥다. 야야야야야. 좋아. 이게 참. 와. 산책하고? 수호 안 가? 산책 안 가? 여러분 굿모닝입니다. 까까 굿모닝. 밤새 장작 계속 충전하느라 잠을 또 제대로 못 잤네요. 그러다가 그냥 추운 게 낫다 생각해서 그냥 불이고 뭐고 잤어요. 그래서 좀 추웠습니다. 그래서 까까 이렇게 따뜻하게 잘 해줬어. 건드지 마. 알았어. 어휴 까칠이. 산책 가자. 그것도 싫어. 응? 그러니까 왜 이렇게 까칠이야? 말티즈는 참지 않기. 코 실룩거린다 이제. 한 번 더 하면 물릴 것 같아. 하지마. 응? 왜 더 하라고? 치우라고? 할머니 집이 완전 시골이었거든요.
근데 거기 보면 이렇게 아궁이에 항상 불을 떼서 이렇게 각 방마다 이렇게 불이 가게끔 그 정도로 시골이었어요. 어릴 때 그 냄새가 있어. 그 방에 그 나무 타는 그 구수한 내. 그때가 생각 많이 나요. 이렇게 추억이 엄청 새록새록 나. 거기 할머니 무릎팍에 앉아서 막 드론드론 막 얘기하고 고구마. 아! 얘가 또 고구마 귀신이라 고구마 하나 구워줘야겠어, 아침으로. 제가 집에서 즐겨 먹는 둥글레차예요. 고소하다. 안개가 엄청 꼈네. 장작을 지금 2망을 산 거거든요. 이제 장작 먹는 기계야. 저게 장작을 한 5-6개 안에 넣잖아요. 그럼 1시간밖에 안 타요, 그게. 지금 2망 다 태웠는데 지금도 모자라. 지금 등유값도 오른 거 아시죠? 경유값이랑 아예 맞먹을걸? 진짜 무서워 죽겠어, 지금. 한국 물가. 저 불빵. 오 마이 갓. 우와, 씨. 불빵 봐. 하나, 둘, 와, 셋. 어떡하냐? 여기도 있네, 씨. 예엠병. 여기도 났어. 조졌네. 다 조졌네. 어제 저 과음했잖아요. 그래서 육개장으로 해장 좀 해야겠어요. 아, 맛있겠다. 역시 대기업이야. 맛있다. 뜨거워. 아니, 다 탔어. 수검생이 됐어. 다음에 진짜 맛깔나게, 기깔나게 한번 구워보도록 하겠습니다. 까까는 어제 먹다 남은 닭 조금 줘야겠어요. 개가 있나 보다. 여러분, 저희는 여기서 인사드려야 할 것 같아요. 화목난로가 아직도 뜨끈뜨끈해서 좀 식혔다가 가야 할 것 같습니다. 그래서 시간이 좀 걸릴 것 같아요. 이렇게 낙엽도 지고 가을도 이제 저물어 가네요. 여러분, 그 전에 얼른 나와서 캠핑 빨리 하러 나오세요. 그럼 저희는 여기서 인사드리도록 하겠습니다. 그럼